성공하고 싶어? 그럼 이거 하나만 해. 성공은 거창한 게 아니야. 하루에 딱 한 가지 매일 하는 거. 그게 진짜다. 루틴도 습관도 돈도 다 거기서 시작돼. 혼자 대단한 거 하지 마. 작은 거 하나 매일. 그게 성공의 첫 단추야. 댓글에 오늘부터 시작할 하나를 적어줘. 그리고 좋아요와 구독 그거 누르는 순간부터 넌 남들과 달라지기 시작하는 거야.